오, 생일 축하합니다. 연습생 때 월말 평가를 이제 월마다 보는 저희 이제 회사에서 쿠키를 주셨어요. 그래도 이제는 개그쟁이가 아닙니다. 굉장한 TMI를 직접 꾸며봤습니다. 댓글 이벤트로 여러분들께 드린다고 하니 많은 참여 부탁드립니다. #W 폴라로이드 인터뷰를 통해 저희의 이야기를 들려드리겠습니다. 원투 커넥! 안녕하세요, LF입니다. 네, 저희가 W 코리아 유튜브 채널에서 이제 처음 인사드리게 되는데요. #W 폴라로이드 인터뷰를 통해 저희의 이야기를 들려드리겠습니다. 오늘의 화보 컨셉. 그 소년은 잘한다. 이건 왠지 리더님이 잘하실 것 네. 같아가지고 리더님한테 일단 저희 NIF의 컨셉이 뭡니까? 팀명 성장. 소년에서 성장한다. 그러니까 성장이 키워드고요. 촬영장의 컨셉은 바닷가에 있는 그런 유원지? 이렇게 백스크린도 계속 바꿔가면서 촬영을 했는데 제가 굉장히 잘 나온 것 같습니다. 네, 그리고 정말 멋진 SS 컬렉션, 아니 뉴 컬렉션으로 아 맞죠? 촬영해가지고 정말 예쁘게 나온 것 같습니다. 촬영날이 성우님 생일이시고 와 생일 축하합니다. 제일 기쁜 생일이시고 축하하려고 감사합니다. 예. 뭐 저희 있는데요? 생일 축하합니다. 사랑하는 성민이 생일 축하합니다. 네, 아마 제가 여체원생이었나? 또 마이클 잭슨을 춤추는 그런 약간 무대 같은 게 있었는데 의상을 입고 이렇게 따라하는 그런 사진인 것 같습니다. 부모님이 찍으신 사진인 것 같은데 아직도 기억이 날 정도로 추억이 많은 그런 사진입니다. 제가 어렸을 때 아이스하키를 하고 이제 대기실에서 찍은 사진인데 귀엽죠? 그러니까 어렸을 때부터는 인라인 스케이트를 꼭 탔어요. 갑자기 부모님이 좀 더 이제 사회성 같은 걸 길러보라고 해서 아이스하키가 팀 운동이잖아요. 클럽 팀에 이제 한번 가서 해봐라 해서 그때부터 하기 시작했는데 재능이 그래도 있었나 봐요. 다른 또래 친구들보다 되게 빠르게 잘 타고 되게 대회에서도 그 골도 많이 넣고 그래가지고 선수까지 생각을 했었습니다. 지금 보시면은 상도 타고 있어요. 6, 7년 정도를 태권도를 했었는데 고장 원생이 되게 많으니까 간식 같은 걸 먹을 때 양이 많은 걸 무조건 먹었었는데 피자를 진짜 많이 먹었어요. 지금은 피자를 먹고 있는 그런 장면이고요. 이런 태권도를 했었던 게 뭔가 지금의 좋은 멘탈을 가질 수 있는 큰 이유이지 않나. 태권도를 한 게 되게 많이 도움이 됐던 것 같아요. 한 5살 정도로 추측하고 있어요. 제가 여름에 태어났지만 눈을 되게 좋아해가지고 겨울을 되게 좋아했었는데 팬분들이 이 사진을 보시고 지금이랑 웃는 모습이 똑같다고 해주시더라고요. 그걸 하셨어요. 아셨어요? 예스. 유치원 때였을 거예요. 어렸을 때부터 이제 부모님께서 말씀해 주셨는데 되게 다재다능했다고 하더라고요. 유치원에서도 율동 같은 거 하면 이제 센터에 서고 노래도 막 잘 부르고 이랬는데 이때가 아마 율동 대회인가 아마 장기자랑 대회에서 뭔가 노래를 부르다가 딱 이렇게 사진이 찍히는 거예요. 입이 막 모여있죠. 이렇게 뭐라 하지? 이걸 샤기컷이라고 하나? 머리 스타일이 되게 아주 독특한데 이게 유행했었다고 들었어요. 정말 귀엽죠? 가장 기억에 안 나는 이 사진은요, 돌잔치나 그런 거였을 것 같아요. 어릴 때 호주로 갔는데 아마도 호주 가기 전이었을 거예요. 한국에서 찍은 사진입니다. 개구장이 처음 보여요. 제가 굉장히 아기 때 개구쟁이였어요. 말썽을 많이 폈지만 그래도 이제는 개구쟁이가 아닙니다. 가수 꿈 갖고 있는 꼬마 같아 보이잖아요. 그래가지고 되게 팬분들이 잘 좋아하는 애기 사진 중 하나이지 않을까. 저희 엄마도 되게 좋아합니다. 마이크 들고 있는 게 되게 귀엽네요. 나중에 개인 마이크 같은 거 하나 맞출 때 이런 색깔 비슷하게 맞추면 또 그것도 되게 의미지 않을까요? 제가 한참 때 아빠가 근처에서 막 음악 듣는 거 보고 트로트 같은 거 막 따라했다고 막 그랬어요. 막 사랑의 배터리가 다 됐나봐요 막 이러면서 그랬던
그때인 것 같아요. 제가 딱 한 사례가 있는데 방탄소년단 선배님께서 이제 처음으로 이제 미국에 진출을 하셔가지고 이제 DNA 무대를 보여드린 적이 있어요. 사실 그 전까지는 K-팝에 대해서 잘 몰랐고 아무래도 호주에 살면서 좀 한국의 문화에 대해서 자세히 몰랐는데 BTS 선배님을 통해서 K-팝도 알게 됐고 꿈을 키우게 돼가지고 과감하게 한국에 올 수 있었습니다. 방탄소년단 선배님들 콘서트를 한번 간 적이 있어요. 연습생들끼리 너무 멋있어 보여서 그때부터 약간 나도 저런 무대에 서고 싶다라고 생각을 했고 그런 꿈을 키워왔던 것 같아요. 중학교 2학년 때 일단 캐스팅을 당하고 한번 경험을 해보니까 어떻게 해야 되는지 살짝 감이 오더라고요. 혼자 오디션 이메일도 막 작성해서 접수하고 뭐 혼자 왔다 갔다 오디션도 보고 그랬던 것 같아요. 그냥 음악을 되게 좋아하고 막 여러 가지 악기라든지 음악 같은 걸 배우고 많이 좋아하게 되다 보니까 그냥 어느새 꿈이 그렇게 돼버린 것 같습니다. 일단 마이클 잭슨은 제가 3살부터 좋아했었는데 초등학생 6학년 때 아마 아이돌에 대한 그런 관심이 조금씩 생겨가면서 그때부터 뭔가 춤에 대한 그런 관심이 되게 많았던 것 같습니다. 13살 때 캐스팅이 돼서 정확히 기억납니다. 2017년 1월 2일 날 입사를 했던 기억이 나고요. 일단 해보자. 춤을 먼저 배우기 시작했는데 너무 재밌는 거예요. 처음에는 태권도랑 아이돌 연습생 생활을 계속 병행을 하다가 연습생 쪽으로 아예 기우게 된 것 같습니다. 어렸을 때 춤출 때 다른 친구들 이제 틀렸을 때 야 그거 아니잖아 이거 이렇게 고쳐서 해봐 했었다고 들었어요. 어렸을 때부터 노래 부르는 걸 워낙 좋아하다 보니까 한 6살, 7살 그때부터 막 하고 싶어 했었던 것 같아요. 되게 어린 나이에 가수를 많이 하고 싶어 했었던 것 같아요. 가장 최근에 비행기를 탄 날이죠. 제주도에 갔던 날입니다. 저희 데뷔 앨범인 보더데이 원 자켓 촬영을 제주도 어느 산에 올라가서 찍었던 기억이 나는데 새벽에 갔었어요. 그래서 엄청 깜깜했는데 되게 추웠던 기억이 납니다. 여기에 소도 살았었어요. 여기 막 보시면 이렇게 웅덩이가 있는데 여기에 막 소들이 막 기어다녔습니다. 아, 걸어 다녔습니다. 기어다닌 건 아니고요. 이거 가장 좋아하는 사진. 제 강아지 반려동물 레일라. 제가 조금 설명드리자면 일단 호주에서 왔고요. 호주에서 저와 같이 비행기를 타고 왔습니다. 굉장히 힘들었는데 그래도 잘 이겨낸 레일라가 너무 기특하고요. 어떻게 보면 갑작스럽게 저희 인생에 들어왔는데 네이버 뭐라 하지? 이웃. 맞아, 이웃 분께서 갑자기 이제 떠나야 된다고 하셔가지고 레일라를 못 데려가는 상황이었어요. 그래서 저희한테 어떻게 보면 도움을 요청해서 저희는 너무 되게 갑작스러운 일이어가지고 되게 자신이 없었지만 운명처럼 진짜 받아들였고 지금까지 너무 행복하게 잘 살고 있습니다. 레일라가 없는 인생은 솔직히 말하면 상상이 안 돼요. 진짜. 그 조금 닮았다고 그래요. 팬분들이. 그치, 그래요? 네. 아, 그래요? 그래서 더 운명이라 생각합니다. 첫 이제 아미랑 같이 찍은 그 날인 것 같아요. 기대에 부풀려 있었죠. 뭔가 이제 앰버서더 활동이란 것도 꿈꿔왔던 게 현실되는구나 라는 생각이 설레했던 것 같습니다. 그만큼 되게 열정적으로 또 열심히 또 철저하게 준비를 많이 해서 촬영이었던 것 같아요. 맨날 이제 저녁까지 하면서 이제 열심히 해서 땀 쫙 빼고 이제 그 상태에서 자는 거죠. 아침에 붓지 않게 야식도 안 먹고 굉장히 TMI지만 제가 오늘 염색을 했어요. 초록색 부분들이 있거든요. 어저께까지만 해서 노란색이었어요. 오늘 되게 중요한 촬영일 것 같아서 최대한 이쁘게 하려고 오늘 아침 일찍 일어나서 염색도 갔습니다. 모르겠어요. 지금 딱 떠오르는 거는 그 데뷔 딱 결정 났을 때 아일랜드 마지막 화에서 생방송 때 이제 딱 순위를 발표했을 때가 지금 기억이 났어요. 무의식 중에 데뷔를 못할까봐 조마조마했던 기억도 있고 그리고 딱 결정이 났을 때 그 프로의 그런 나날들이 어떨까라는 대한 수많은 생각들을 했던 것 같아요. 가장 처음으로는 그 마지막 딱 생방송을 하는 날에 제 이름이 불렸을 때는 진짜 평생 기억이 날 것 같고 그 세트장 근처에만 가면 뭔가 그 생각이 나는데 그만큼 저에게 너무 소중한 밤이었고 엔하이픈이 탈생했을 때 되게 기억이 났는데 아일랜드 방송 막방이었을 때 아마 많이 떨렸거든요. 살면서 처음으로 떨린 적이 많이 없었는데 제 이름이 불렀을 때 지금까지 열심히 했던 기억이 막 이렇게 지나가고 그때가 추억이 많았구나 이런 생각을 많이 가끔 듭니다. 이제 2020년 11월 30일 엔하이픈 결성일이 가장 기억에 남는 것 같아요. 왜냐면은
그때는 사실 되게 힘들었거든요. 서바이벌을 하면서 바깥 상황도 아예 모르는 상태였으니까 뭔가 사이다 한 10병 마신 느낌이었어요. 진짜 되게 후련하고 기분이 좋았던 그런 기억이 납니다. 딱 지나갔어요. 이렇게 주마등처럼. 아무래도 저는 데뷔 결성이 아니었나 싶어요. 데뷔 날보다도 더 인생에 거의 손꼽힐 정도로 많이 기억에 남는 장면인데 그때가 엄청 감동적이었어요. 엔하이픈 축하합니다 막 이러고 촥 이게 컴패티가 팍 올라오면서 7명이 딱 데뷔조가 되고 다 같이 뭉쳐서 막 축하한다고 해주고 하는데 정말 꿈 같았고 제가 여기서 데뷔를 한다는 게 안 믿겨지기도 했고 막 그런 여러 가지 되게 감동적인 모먼트가 많았죠. 네, 그래서 그때가 가장 기억에 남는 것 같아요. 방송 마지막 날이지 않을까라는 생각이 들어요. 5만 가지 생각이 머릿속에 다 들었어가지고 이거 안 되면 집 가서 뭐하지? 라는 생각부터 됐으면 좋겠다, 되면은 난 누구랑 같이 팀을 하게 될까부터 되게 다양한 생각들 속에서 어느 때에는 스트레스, 어느 때에는 기대감, 어느 때에는 불안감에 되게 많이 휩싸였었던 것 같아요. 마음고생이 심했죠. 뭔가 이때 생각을 하면은 재밌습니다. 저희끼리도 막 웃고 야식 먹을 때 그냥 웃으면서 할 수 있는 얘기가 되는 것 같아요. 저는 아직도 기억나는 게 있어요. 제가 연습생 때 월말 평가를 이제 월마다 보는데 끝날 때마다 저희 이제 회사에서 쿠키를 주셨어요. 열심히 수고했다 뭔가 그런 느낌을. 하루는 제가 월평을 잘 못 봤어요. 가면서도 너무 아쉬운 마음에 뭔가 계속 마음이 안 좋은 거예요. 계속 슬픈 노래를 들으면서 딱 이어폰을 꽂고 가고 있었는데 딱 제가 빨간 버스 이제 뒷좌석에 맨날 탔었는데 그때쯤에 이제 많은 직장인 분들이 퇴근하시는 시간대라 같이 퇴근을 했어요. 딱 창문이 이렇게 있으면 되게 맨날 기대가지고 갔었거든요. 딱 그 슬픈 노래를 들으면서 진짜 눈물이 이렇게 또르르 흘러내리는 거예요. 노래에 갑자기 감정이입이 돼가지고 바로 옆에 이게 직장인분 계신데 그거 신경 진짜 하나도 안 쓰고 혼자 이러면서 혼자 막 코 막으면서 눈물이 계속 흘러있는 상태로 살짝 눈물을 닦았을 때 옆에 분이 뭔가 이런 표정으로 저를 보셨던 게 기억에 나는데 그때 들었고 노래는 정확하게는 기억이 안 나는데 제가 그때 한창 발라드를 많이 들었었어요. 지금 생각나는 건 김보경님인가? 혼자라고 생각 말기. 혼자라고 생각 말기 힘들다고 울지 말기 나나나 네, 이런 노래입니다. 우리는 알잖아 세상에서 버틴다면 이 노래 진짜 좋거든요. 위로받고 싶을 때나 그럴 때 들으시면 진짜 위로받는 느낌을 저와 같이 느끼셔서 눈물 한 방울 흘리실 수 있을 거예요. 다 같이 새롭게 삽니다. 아직은 없는데 한번 여기서 정해볼까요? 좋아요. 새해의 목표. 단체 목표. 그러면 소망은 그냥 지구가 건강해져서 빨리 대면 무대 더 많이 하고. 근데 목표 정하는 게 쉽지가 않네요. 맞아요. 목표. 저희의 목표는 엔지분들을 실제로 본 적이 딱 2번밖에 없기 때문에 더 자주 보고. 더 자주 보는 게 저희의 소망이자 목표이지 않을까. Let's go. 대박이야. 내기할래? 나 솔직히 핑크 말고. 저 할래요? 이거 근데 노란색이 안 보여요. 뭐야? 저 파란색으로. 저희의 폴라로이드 인터뷰 재밌게 보셨나요? 네. 오늘 현장에서 찍은 폴라로이드 사진 중에 한 장을 저희가 골라서 직접 꾸며봤습니다. 네, 이거는 댓글 이벤트로 여러분들께 드린다고 하니 많은 참여 부탁드립니다. 저희가 W1호로를 그것도 저희가 7명 다 커버를 장식하게 됐는데 그래서 그런지 더 뜻깊고 정말 재밌는 촬영이었던 것 같고 굉장히 기대가 많이 되는 것 같습니다. 오늘 이렇게 찍게 돼서 너무 기쁘고 그리고 또 아미와 저희 엔하이픈과 W코리아가 함께 했으니까 엄청난 게 나오지 않았을까라고 생각합니다. 커버하고 촬영도 열심히 했으니 W코리아 1호로도 많은 기대 부탁드립니다. 네, 감사합니다. 감사합니다. 안녕. 큰 목표 있는 것도 큰 목표가